సొర చేపలు, ఉరగా పాములు, నక్క మొసళ్ళు, చక్ర గోళాకారముగా. ఇది భాష్యం నన్ను చదవమంటారా లేకపోతే చెప్తారండి? ప్రభుజీ వచ్చారా? లేదు రాలేదు. దూరముగా ఉన్న సుహృత్ సీతాదేవి కొరకు వ్యాకుల పడిన వాడే శ్రీరామచంద్రుడు శత్రువగు రావణుని పురమును అంటే శివుని స్వర్గరాజ్యమును దహింపగోరిన అరుణ నేత్రములు పోరిన నేత్రములతో వీక్షించను. మహాజలధి అంతటా భీతి చే వణుకుచు అతనికి త్రోవనిచ్చను. సొర చేపలు, పాములు, మొసళ్ళు వంటి జలచరములు సముద్రపు కుటుంబ సభ్యులు. భగవానుని రోషపూర్ణ అరుణనయనముల తాపము చే తపించుటయే అందులకు కారణం. చెప్పించండి మాతాజీ. హరే కృష్ణ మాతాజీ. ఇది భాష్యం కూడా చదివి చెప్తాను. సారీ, ఇది అందరు చెప్పించండి. దూరముగా తన సుహృతు సీతాదేవి సీతాదేవి కొరకు వ్యాకుల పడిన వాడే శ్రీరామచంద్రుడు శత్రువగు రావణుని పురమును శివుని అంటే స్వర్గరాజ్యమును దహింపగోరిన అరుణ నేత్రములను పోలిన నేత్రములతో వీక్షించెను. మహాజలధి అంతట భీతిచే వణుకుచు త్రోవనిచ్చెను. సొర చేపలు, పాములు, మొసళ్ళు వంటి జలచరములు సముద్రపు కుటుంబ సభ్యులు. భగవానుని రోషపూర్ణ అరుణనయముల తాపముచే తపించుటయే అందులకు కారణము. భాస్కరయ్య ప్రభుజీ చదువుతానని చెప్పి హ్యాండ్ రైజ్ చదవండి. హరే కృష్ణ మాతాజీ. భాష్యము. పూర్ణ పురుషోత్తముడకు శ్రీకృష్ణ భగవానుడు ఇతర జీవుల వలనే సచేతన జీవి యొక్క ప్రతిభావమును కలిగి ఉండును. అతడు ఆది అయిన వాడు సకల జీవులకు పరమ మూలమగుటయే అందులకు కారణం. అతడు నిత్యుడు అనగా లేదా ఇతర నిత్యులలో ప్రధానుడు. అతడు అద్వితీయ ప్రధానుడు కాగా ఇతరులందరూ పరతంత్రములకు పలువురు అయ్యి ఉన్నారు. ఈ విధముగా పలువురు నిత్యులు ఒక అద్వితీయ నిత్యునిచే ఆధారం మొసగబడి ఉన్నారు. మరియు ఈ రెండు రకముల నిత్యులు గుణరీతిని ఏకమే అయి ఉన్నారు. అటువంటి ఏకత్వ కారణమున ఇరువురు నిత్యులను సహజముగా ఒకే రకపు భావములను కలిగి ఉన్నారు. కానీ భేదమేమనగా ప్రధానులకు నిత్యుని భావములు పరాధీన నిత్యుల భావములతో పరిమాణ రీతిన భిన్నమై ఉన్నవి. శ్రీరామచంద్రుడు క్రుద్ధుడై తన అరుణ నేత్రములను చూపినప్పుడు ఆ శక్తిచే సముద్రమే వేడెక్కాను. మహాసముద్రమందలి జలతరములన్నిటికీ ఆ వేడి అనుభూతమయ్యాను. సముద్రుడు భయముచే వణుకుచు హరిపురమును చేరుటకు ప్రభువునకు సులభముకు త్రోవను చూశాను. భగవానుని ఈ రోషపూర్ణ భావం నందు నిరాకారవాదులు గొప్ప ఉపద్రవమునే గాంతురు. ఎలయన పూర్ణత్వమునందు లేమి తనమునే వారు గాంచుదురు. భగవానుడు పూర్ణుడు కావున అతని యందు రోషభావము
అనగా లౌకిక భావములను బోలున్నది ఉండకూడదని నిరాకారవాదులు ఊహించరు. కానీ పరమ పురుషుని భావము సమస్త గుణరీతి పరిమాణ రీతి లౌకిక భావములకు పరమైనట్టుదనడి విషయమును అల్ప జ్ఞాత్వకారణమున వారెరుగలరు. శ్రీరామచంద్రుని భావము లౌకికములము నుండి కలిగినది అయినచో గొప్ప సముద్రమును మరియు దాని అందలి వాసులను ఏ విధముగా కలతకు గురి చేయగలదు? ఏదేని లౌకిక అరుణనేత్రము మహాసముద్రమునందు వేడిని కలిగించగలదా? పరతత్వపు సాకార నిరాకార ధారణము యందు ఈ విషయములు చక్కగా వివేచింపబడవలెను. శ్రీమద్ భాగవతం యొక్క అది యందు తెలుపబడినట్లుగా పరతత్వమే సమస్తమునకు మూలమై ఉన్నది. తత్కారణమున తాత్కాలిక లౌకిక జగమందు ప్రతిబింబి తమగు భావముల నుండి పరమ పురుషుడు విడివడి ఉండజాలడు. పైగా పూర్ణత్వమునందు దర్శితమయ్యేది వివిధ భావములు అనగా క్రోధమునందు గాని లేక దయందు గాని ఒకే గుణరీత ప్రభావమును కలిగి ఉండును. వేరే మాటలలో ఈ భావములన్నీయును పూర్ణత్వ స్థాయిలోనే ఉన్నందున వాని నడుమ ఎటువంటి లౌకిక భేదమును లేదు. అటువంటి భావములు పూర్ణత్వమునందు నిక్కముగా కలవు. కానీ ఆధ్యాత్మిక జగమును గూర్చి తమ లౌకికమైన అంచనా వేయుచు నిరాకారవాదులు మాత్రం వాటి భావములు పూర్ణత్వమునందు లేవని తలుతురు. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభు. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మీలితం येन తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయో శ్రీ కృష్ణ చైతన్య ప్రభో నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో శ్రీరామచంద్రుడు అవతారము ఈ యొక్క భావన, క్రుద్ధ భావన, యాంగర్. ఇక్కడ చెప్తుండేది భగవంతుడు హిందూ మహాసాగరాన్ని క్రాస్ చేయాలి. సో దాని ముందు 3 రోజులు భగవంతుడు ఉపవాసం, ఫాస్టింగ్ చేశారు. వస్తారేమో, సముద్ర దేవత ఉన్నారు. సో ఒక గొప్ప వ్యక్తి, భగవంతుడ అధికారినే అవుతే కూడా భగవంతుడు మర్యాద పురుషోత్తమ, ఒక సామాన్య రాజు, సామాన్య నరమానవుడు ఎలా జీవనాన్ని వాళ్ళు చేయాలి, ఎలా దేవతలకి ఒక గౌరవం ఇవ్వాలి అని చూపుతా వాళ్ళు 3 రోజులు చెప్తారు. వాళ్ళు ఫాస్ట్ చేశారు. అయితే సముద్ర పురుషుడు భగవంతుడ మోహశక్తి నుండి గుర్తించకపోయారు. ఇది ఎవరో రాజు, మహారాజు చేస్తున్నారు. సో అప్పుడు చెప్తారు, అంతకే భగవంతుడు తన దివ్య నేత్రాలు, సో దాన్ని ఆ నీళ్ల పైన, సముద్ర నీళ్లు, హిందూ మహాసాగర్ నీళ్ళ పైన చూసేది. సో భగవంతుడు చూసినప్పుడు దాంట్లో ఉండే అలలు, సో ఎంత ఒక సునామీ అవుతుంది. సునామీ అయినప్పుడు చెప్తారు, ఎంతో పెద్ద అలు వస్తుంది. అంతా దాంట్లోగా జలచరులకంతా కూడా ప్రాణాపాయం, లేకుంటే వాళ్ళు ఆనందంగా ఉన్నారు అన్ని జలచరులుగా. పెద్ద జంతువులు, పాములు, పైథన్స్, సీ స్నేక్స్, లేకుంటే ఇక్కడ షార్క్స్, ఆ చేపలు, లేకుంటే మొసలలు, పెద్ద ఏదో ఉన్నాయి. సో అన్నీ కూడా ఎలా ఇదైనప్పుడు వాళ్ళకి కూడా అఫెక్ట్ అవుతుంది. ఇక చెప్తున్నారు, భగవంతుడు చూసిన ఈ దృష్టి, ఆ దృష్టితో హీట్ అయిందండి, వేడి. హీట్ ఎంత హీట్ అంటే హాట్ వాటర్ ఉంటే ఏమవుతుంది? హాట్ వాటర్ ఉంటే మనకి కొంత ఉంటే మేము ఆనందించవచ్చు, చాలా ఎక్కువగా ఉంటే స్పర్శించేకు కాదు. సో అలాగనేమో ఒక క్షణంలో, ఒక సెకండ్లో
ఆ నీళ్లు అంత హాట్ అయిపోయింది, అంత హాట్ అయింది. ఆమెట్గా అక్కడ ఉండే అది ఇది అలలు మూమెంట్స్ టైడ్స్ ఇంత కొన్ని వచ్చినప్పుడు ఆ జలచరులకి భీతి ఏమవుతుందో. అప్పుడు సముద్ర పురుషుడు, సముద్ర దేవత, ఓ నేను ఎవరితో నేను ఈ ఒక ఇది చేస్తున్నాను అని వాళ్ళకి అప్పుడు తెలుస్తుంది. సామాన్య వ్యక్తి కాదు, దేవాది దేవుడు నారాయణ కృష్ణుడే ఈ భగవంతుడిగా శ్రీరామచంద్రునిగా అవతరించింది. సో అప్పుడు వాళ్ళు వచ్చి వాళ్ళు చేయి జోడించుకొని వాళ్ళు భగవంతునికి ప్రార్థనలు అర్పిస్తారు. సో ఆ లీల ఇక్కడ మనకి స్మరిస్తున్నారు బ్రహ్మదేవుడు. సో భగవంతుడా ప్రతి ఒక్కటి ఒక కార్యాలు కూడా జన్మ కర్మ చమే దివ్యం. భగవంతుడు గీతాలో మనకు చెప్పేది, నా ప్రతి ఒక్కటి, నా జన్మము నా కర్మము, భగవంతుడు చేసే ఒక్కొక్కటి లీలలు కూడా అది దివ్యమైనది, దివ్యమైనది. అది ఏది భౌతిక కల్మసాల నుండి కాదది, అది సత్వ రజ తమ అనేది లేవు భగవంతునికి. ఇక్కడ చూస్తే ఈ ఒక లీల, ఇదేమో తమో గుణంలో భగవంతుడు ఇక్కడ రజోగుణంలో చేస్తున్నారో, ఆ కోపము క్రోధం వ్యక్తం చేస్తున్నారో అనిపించవచ్చు. లేదు, ఇది భగవంతుడు ఎప్పుడూ విశుద్ధ సత్వంలో ఉంటారు. భగవంతుడు ఎప్పుడు కూడా ఎల్లప్పుడూ ఈ గుణాతీతంగా ఉంటారు. ఆ ఒక దీంట్లో భగవంతుడు వ్యవహారం చేస్తుండే లీలలు ఇది. ఈ నిరాకారవాదులు అనుకున్నట్లు ఇది క్రోధము అంటే ఇది రజోగుణము, ఇది తమో గుణం. లేదు, భగవంతునికి ఇవంతా లేవు. దైవీయేష గుణమై మమ మాయా దురత్య, అది కాదు. సో భగవంతునికి 3 గుణాలు అదే అంటది, అది లేదు. 3 గుణాలు స్పర్శించదు. అదే ఉపమానం మనకి ఎప్పుడు తెలిపేది. ఒక మేఘం ఉంటుంది, మేఘము చూస్తే అది సూర్యుడి సృష్టిగా అనిపిస్తుంది, సూర్యుడి సృష్టి. అది ఒక్కొక్క సమయం అనిపిస్తుంది మేఘము సూర్యుడిని కప్పబడింది అనిపిస్తుంది. అయితే మేఘము సూర్యుని కప్పబడే కాదు, మేఘము మనకి కప్పబడుతుంది. అంటే మనము అల్పజీవులు. సూర్యము ఎప్పుడు కూడా ఎల్లప్పుడూ అది కప్పబడక అది ప్రకాశమంగానే ఉంటుంది. కొంత కిలోమీటర్ దూరంగా, కొంత మైలి దూరంగా వెళ్తే మనకి మరలా సూర్యుడు కనుపుతాడు. సో అలాగనే కృష్ణుడు ఈ గుణాలతో ఎప్పుడు కూడా కవర్ అవ్వదు కృష్ణుడికి, మనము కవర్ అవ్వదు. సో అలాగ అనిపిస్తుంది కృష్ణుడు ఇప్పుడు ఒక క్రోధంతో ఇంకొక భావంతో ఇదే లేదు. ఈ గుణాలు భగవంతునికి ఏమీ కూడా స్పర్శించవు. భగవంతుడు దాన్ని ఇక్కడ చెప్తుండేది ఇంకొక విధానంగా చెప్తుండేది ప్రభుపాదులో, అన్నీ సర్వస్వము భగవంతుడి నుండినే వస్తుంది. అహం సర్వస్య ప్రభువో మత్తః సర్వం ప్రవర్తతే. భాగవతంలో మొదట శ్లోకం అని వినింది, జన్మాద్యస్య యత అన్వయాదితరతశ్చ అభిజ్ఞా స్వరాట్ తేనే బ్రహ్మ హృదాయ ఆది కవయే ముహ్యంతి యత్ సూరయః తేజో వారిమృతా యథా వినిమయో త్రిసర్గో అమృషా ధామ్న స్వేన నిరస్త కుహకం సత్యం పరం ధీమహి. సో మనం వినేది ఏమంటే జన్మాద్యస్య యతః. సో జన్మాది ప్రతి ఒక్కటికి మూలం, ఆరిజిన్ అది శ్రీకృష్ణుడే. ఓం నమో భగవతే వాసుదేవాయ. వసుదేవ తనయుడైన శ్రీకృష్ణుడు, సర్వవ్యాపకుడైన శ్రీకృష్ణుడు. సో ఇక్కడ ఈ భావనలు మేమేమి చూస్తున్నాం ఇక భౌతిక జగత్తులో, అవంతా అది భౌతిక కల్మసాల నుండి ఉంది. అది ఆధ్యాత్మికంగా కూడా ఈ భావనలు ఉన్నాయి. ఇది జీవ లక్ష్యాలు, ఇవంతా లక్షణం. ఇవంతా జీవులు మళ్ళీ ఈ జడ వస్తువుకి ఏమి తేడా డిఫరెన్స్ అంటే దానికి భావాలు లేవు. ఇది జీవ లక్షణాలు ఇవంతా. సో ఇక్కడ చెప్తా ఉండేది భగవంతుడు ఇది చూపింది ఒక క్రోధంగా, అది దివ్యమైన భగవంతుడు ఒక లీల, ఒక భావాలు. భౌతిక ఆధ్యాత్మిక గగనంలో ఇవంతా ఉన్నాయి, లేదు అనేది కాదు. అయితే సంపూర్ణ భౌతిక కల్మసాల నుండి ముక్తులయ్యారు. సో అది మనం ఇక్కడ చూడండి గుర్తించాలి. మనం భగవంతుడి లీలలో దివ్యమైనది, అది భౌతికమైనది కాదు. జన్మ కర్మ చమే దివ్యం ఏవం యో వేత్తి తత్వతః త్యక్త్వా దేహం పునర్జన్మ నైతి. సో దానికోసం మనము దీన్ని అవగాహన చేసుకోవడానికి ప్రయత్నిస్తున్నాం. సో ప్రభుపాద ఇంకొక పాయింట్ వచ్చుకునేది, ఎవరైనా ఉన్నారా, ఎవరైనా దేవతలు ఉన్నారా, ఏదైనా ఒక శాస్త్రవేత్తలు ఉన్నారా, ఎవరైనా తత్వవేత్తలు ఉన్నారా, గొప్ప గొప్ప మహాత్ములు ఉన్నారు భౌతిక జగత్తులో. వాళ్ళ దృష్టితో ఎప్పుడైనా ఇది నీళ్ళలో హాట్గా వేడి ఇది అవుతుందా, లేకుంటే అక్కడ ఉండే జనచరులకి వాళ్ళకి కలత వచ్చినట్లు అవుతుందా, ఎవరైనా చేసేకి అవుతుందా తన దృష్టితో? సో ఇది ఏమిది? ఇది ఈ భగవంతుడి కన్నులు, నేత్రాలు, ఆలోచనలు, ఇది ఏమిటి? ఇది భౌతికం కావు. భౌతికంగా ఎవరు కూడా ఇది చేసే కాదు. ఎవరైనా చేసేకి అవుతుందా? నాకు క్రోధం వచ్చింది, కోపం వచ్చింది వాళ్ళపైన, వాళ్ళని ఇప్పుడు భస్మం చేస్తాను, నేను ఇంకోటి చేస్తాను. కొన్ని చూస్తాం, కొన్ని లీలలు కొన్ని అవుతుంది. అది
భగవంతుడ శుద్ధ భక్తులు ఒక టైము చేసే వాళ్ళకి ఏమో శక్తి పొందారు, అది అవ్వేది మేము చూస్తాం. అయితే కూడా వాళ్ళు భౌతిక దీంట్లో ఉన్నప్పుడు ఒక్కొక్క సమయం చెప్పేది అది కల్మషాలు ఉండొచ్చు, అంటే శుద్ధ భక్తులు అంటే కల్మషాలు లేవు. అయితే ఈ విధంగా ఒక సముద్రంని హీట్ చేసేది మేము ఎప్పుడు కూడా చూడలే, ఎల్లప్పుడు కూడా వినలేమని. ఇది ఇతిహాసంలో చరిత్రలో ఒక సముద్రమే అలలు ఇదైంది ఒకరి దృష్టితో, లేకంటే అది అంత హీటప్ అయింది అని వినలేమని. ఇది ఇప్పుడు ఎప్పుడు వినలే వెనకాలి, ఇప్పుడు ముందు కూడా వినము. అంటే సామాన్య వ్యక్తి ఎవరు కూడా ఈ లీలలు చేసే కాదు. సో భగవంతుడే కాదు, ఒక్కొక్క సమయము తన శుద్ధ భక్తులు కూడా ఈ భావనలు వ్యక్తం చేయొచ్చు. ఒక ఆచార్యులు శిష్యుల కోసం వాళ్ళు చూపించవచ్చు. అది అయితే అవంతా కూడా దివ్యమైనది అని నేను స్వీకరిస్తాను. సామాన్య వ్యక్తి చేసినప్పుడు క్రోధం అనేది అది ఏమి భగవంతుడు చెప్పేది, కామయేష క్రోధయేష రజోగుణ సముద్భవ మహాశన మహాపాప్మో విద్యేష ఇహ వైరిణ. ఇది మనము దీన్ని విడియాలి. మనం దీన్ని ఇది ఉంటే మనకి ఆధ్యాత్మిక పురోగతి సాధించడానికి ఇది ఆటంకం. అయితే శుద్ధ భక్తులు దీన్ని వ్యక్తం చేసినప్పుడు, నారద మహర్షి వ్యక్తం చేసినప్పుడు అది ఇది వాళ్ళు గుణాల ప్రభావంగా చేస్తారు. అది భగవంతుని సంకల్పం నుండి జరిగేంతది. ఈ భగవంతుడు ఇక్కడ స్వయంగా చూపిస్తుండే లీలల అది అసాధారణమైన లీల, అసామాన్య లీల. దీని నుండి భగవంతుడు అవతారాన్ని గుర్తించవచ్చు. భగవంతుడు చూపేది ఈ క్రోధం కావచ్చు, నరసింహుడుగా భగవంతుడు క్రోధం చూపారు. ఇదంతా అసామాన్యమైన, ఇది మనము అసాధారణమైన, దీన్ని కల్పించుకోనికి కాదు. ఆ భగవంతుడ ఒక క్రోధము, భగవంతుడ ఒక ఈ దివ్య లీలలు ఇవంతా ఇక్కడ కూడా శ్రీరామచంద్రునిగా భగవంతుడు చూపుతుండేది. ఒక క్రోధభావం ఇది దివ్యమైన, ఇది ఒక ప్రసంగం, దివ్యమైన లీల. ఇది అటువంటి భావములు పూర్ణత్వమునందు నిక్కముగా కలవు. కానీ ఆధ్యాత్మిక జగమును గూర్చి తమ లౌకికమైన అంచనా వేయచో నిరాకారవాదులు మాత్రము అట్టి భావములు పూర్ణత్వమునందు లేవని తలుతురు. సో వాళ్ళు అల్ప బుద్ధితో వాళ్ళు ఈ భావనలు లేవు పరమసత్యంలో, భగవంతునిలో అని వాళ్ళు ఆలోచించారు. ఎందుకంటే భగవంతుని భావనలు ఉన్నాయి. అఖిల రస అమృత సింధు, అన్ని రస, అన్ని ఇది భావనలు అన్ని కూడా భగవంతుడు సాగరం. హరే కృష్ణ. అందరి భక్తులకు